홈플러스 사태와 관련해 사모펀드 운용사 MBK 파트너스 김병주 회장이 국감장에 처음 출석했습니다. 김 회장은 자신은 대기업 총수가 아니라며 홈플러스 관련 의사결정에 관여하지 않았다고 주장했습니다. 회생 절차는 제가 권한이 없는 겁니다. 의원님, 저희는 대기업이 아니고 저는 총수가 아닙니다. 제가 담당하는 파트는 펀드레이징, 자금을 일으키는 거고 그 자금을 받은 투자처들을 관리하는 겁니다. 우리 법인과 개인 자금 여력이 부족합니다. 혹시 그 홈플러스 언제 폐점했는지 아세요? 그러니까 여기 두 사진 카메라 촬영하면 안 돼. 선생님, 저 혹시 저 홈플러스 저거는 언제 폐점했는지 아세요? 아, 죄송한데 저도 잘 며칠 날 했는지 보세요. 예, 저도 오늘 처음 오랜만에 온 거여가지고 아, 그래요? 꽤 된 걸로만 알고 있어요. 꽤 됐다고요? 네. 사장님은 알고 계시죠? 취재를 진행하면서 저희는 궁금한 지점이 생겼습니다. 왜 협력업체 사장님들은 대금 지급이 밀리면서까지 납품을 멈추지 않았을까요? 납품을 멈추면 무언가 손해를 입을 수도 있는 어떤 불합리한 구조가 있다고 보는 것이 타당하다고 저희는 생각했습니다. 그래서 저희는 그 입장을 직접 들어보기로 했습니다. 저희는 과자 제조업체고요. 저희가 PB 상품으로 홈플러스에 채택돼서 한 3년 전부터 저희가 그 납품을 하고 있어요. 납품한 지 한 1년 정도 됐을 거예요. 1년 반 정도 됐을 거예요. 그때 이제 법정 관리가 이제 들어가서 저희들도 놀랬죠. 그때는 뭐 저희들이 홈플러스에서 뭐 법정 관리 들어간다는 얘기를 못 받았고 뉴스에서 저희가 받았죠. 뉴스를 보고 알았죠. 서울회생법원이 오늘 오전 홈플러스의 기업회생 절차 개시를 결정했습니다. 홈플러스의 신청이 있은 지 11시간 만에 빠른 결정을 내린 그러면서 이제 법정 관리를 들어가면서 저희들은 이제 그 무슨 채권이라고 하나요? 그 공익채권이죠. 공익채권으로 저희가 이제 잡히면서 그래도 좀 선순위로 될 수 있으니 납품을 해줘라. 이거는 뭐 납품을 해주면 자기들이 어느 정도는 뭐 그 해줄 수 있다. 뭐 법원에서 뭐 그거를 뭐 개런티가 가능하다 이런 얘기를 듣고 저희들도 이제 계속 납품을 하기 시작했죠. 안 그러면 납품을 안 하니까. 사실 납품량을 굉장히 줄였거든요. 업체들이 너무 조심스럽게 돈을 계속 안 주고 있으니까요. 그러면은 돈을 그 물건을 받기 위해서는 그렇게 장담을 할 수밖에 없는 거죠. 엄밀히 따지면 뭐 사기 뭐 그런 거 아닌가요? 나중에 검토 후에 말씀드리겠습니다. 그러면서 이제 대기업군들이 그 순행률들이 좀 많이 빠지면서 PB가 너무 강화가 됐어요. 그래서 제품 개발이 이제 신플러스 PB 상품들이 주죽순으로 개발되기 시작했죠. 대기업 상품 뭐 새우깡이면은 새우깡이 나가면 새우깡이랑 비슷한 과자를 만들기 시작한 거죠. 홈플러스가 신플러스 새우깡이라고 하면서. 이럴 수가. 정말 놀라운 발견이었습니다. 저희 취재진이 지금까지 세웠던 가설은 납품을 끊을 수가 없어서 넣었다인데 정확히는 넣으라고 해서 넣었다 였습니다. 근데 뭐 잘 생각해보면 여기까지는 나쁠 게 전혀 없어요. 돈만 제때 들어온다면 납품을 늘려서 매출이 늘어나는 건 나쁘지 않은 현상이기 때문이죠. 근데 그 결제 조건은 저희들 PB로는 좀 원래 계약상으로도 좀 불합리하긴 했어요. 그거는 월 마감을 치고 2기월 30일, 최장 90일에서 61일부터 90일까지의 결제 조건을 끌고 가는 건데 이거는 사실은 이제 홈플러스가 너무 길게 끌어가는 거죠. 어떤 유통업체도 이렇게 길게 끌어가는 건 없어요. 납품하고 90일 뒤에 받는데 네. 원래는 기준이 없었습니다. 납품을 얼마를 하든 간에 대금을 언제 지급하는가는 언제나 마트 마음이었죠. 그런데 2021년에 그 기준이 생겼습니다. 최대 60일 이내에는 대금을 지급해야 하죠. 그런데 이 회사가 홈플러스로부터 제공받은 조건은
최장 90일이었습니다. 홈플러스의 납품 비율이 70% 80% 되는 업체도 있거든요. 1년 동안의 매출에 대해 돈을 못 받았다는 건 그냥 도산을 하라는 이야기랑 똑같습니다. 그때 이제 그 지급이 지연됐잖아요. 그러면 타 유통 채널 같은 경우는 어떤 뭐 불가피한 상황에서 이제 지연되면 지연 이자를 같이 줘야 됩니다. 그런데 지연 이자가 뭐 없던 거죠. 그러니까 저희는 지금도 PB 상품은 2기월 60일 넘어서 돈을 받는데도 거기서도 또 딜레이 되고 있으면 거기에 대한 지연 이자를 같이 주셔야 되는데 그런 지연 이자를 전혀 주시지 않았어요. 이 상대가 지금 전화를 받을 수 없습니다. 추가 메시지를 남기려면 밀소리호 말씀하세요. 한 업체가 1년의 매출을 돈을 못 받는다는 건 거기에 납품한 재료비와 인건비와 그다음에 계약 그 위반금이랑 이런 거를 다 끌어안는다는 얘기거든요. 그러면 그 근로자로 치면 연봉을 1년치 못 받았다는 것인데요. 뭐 굉장히 어렵고 그 관련된 식구들까지 줄도산의 위기에 있습니다. 직원분들 총 몇 명? 50명 정도 됩니다. 네, 그런 분들이 현재 너무 지금 자금 압박이 있는 거죠. 그래서 현재 뭐 홈플러스 그 이런 납품업체에 대한 지원이 사실은 뭐 은행 대출 외에는 사실 전무한 상품이거든요. 만약에 이제 홈플러스가 이제 다음 달에 중단이 된다면 앞으로 이거에 대한 문제는 엄청 불거질 겁니다. 납품업체들에 대한. 제가 담당하는 파트는 펀드레이징, 투자처들을 관리하는 겁니다. 김병주 회장은 본인의 일이 펀드레이징, 자금을 모으는 일이라고 했습니다. 그런데 홈플러스 역시 MBK가 투자한 회사 중 하나죠. 그리고 그날 국감장에는 김광일 홈플러스 대표, MBK 부회장도 함께 있었습니다. 그렇다면 홈플러스 운영에 관여하지 않았다는 김병주 회장의 말은 어디까지 믿을 수 있을까요? 홈플러스 관련 인터뷰를 좀 요청하고 싶거든요. MBK 파트너스랑. 네, 요청 아니면 그러니까 뭐 연락이 돼야 뭐 약속을 잡을 거 아니에요. 연락을 안 받으시던데. 저는 뭐 그 MBK 회장님이 누군지도 모르고 뭐 뵌 적도 없지만 그 직원들 사모펀드가 들어와서 했던 그런 일들이 너무 보여주기식 그리고 정말 이게 실무적으로 정말 이익이 하나도 남지 않을 것 같은데 이런 진행하는 것들 이런 것들 좀 많이 느꼈어요. 이분들은 뭔가 좀 달랐어요.